ค่ะ ยินดีต้อนรับสู่ช่องพระนุนะคะ มาหยังอีกแล้ว สองสามคนนี่เฮ้อ สามหรือสี่ โอ้ มาหยังกัน หากินข้าวเช้าแล้ว บ่ให้กินแล้ว บ่ได้มาเกี่ยวซอยเด้อค่ะ ว้าย สร้างว่าแถมมาหากินข้าวเช้าแล้วเฮ้ย กินกับหยังล่ะปุ๊ วันนี้ก็บ้านลุงเสือป้าสาอีกแล้ว เอาโทรศัพท์ขออยู่ซ้าย อ้าว มาโทรศัพท์ มาแต่เช้าเลย ไปไป เอ้า ย่า ฮะ เจ้าบ่ได้ฟาดแล้ว ไม่ได้ฟาดแล้วเนาะ ฟาดแล้วแล้ว ป้า ฟาดเข่าบ่ ข่อยว่าสิมาฟาดเข่าได้มื้อนี้นะ เอาสิเอาไปจำหน่าย มาหับลุงเสือ มาหับลุงเสือบ่ มาหับลุงเสือไปเฮ็ดงานตัว มื้ออื่นจังไปบ่ เออ อ่ะ มื้อนี้ผึ้งเข้าแล้วก็เก็บแล้ว อ๋อ ผึ้งเข้า มื้อนี้นะตากเข้าบ่มื้อนี้นะ เขาบ่กล้าให้ผลยังอยู่วางสองสามมัด โอ้ วางสองสามมัด เก็บเข้าก่อนมื้อนี้ บอกป้าแตนแล้ว ทักบอกไลน์แล้ว เออ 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 ว่าซื้อสีซื้อหยังเตรียมไว้เรียบร้อยแล้ว นี่ตีข้าวเสร็จแล้วบอก บ่ได้ฟาดซ้ำ เพราะ บ่ได้ฟาดจ้อย ตัวไฟบอกมาซ่า เมื่อกี้นี่ ฮะ เพิ่งจะเสร็จตะกี้พอดีบอก โอ้ มาไม่ทัน ป้า ว่าสิได้ฟาด ทักมาบอกก็ยังบ่เซอร์ไพรส์ สิรู้ก่อนมันบอก อ่า สิรู้ก่อน ลาวสิฟัดกระด้งข้าวเจ้าตัวนี้ เออ มาข่อยฟัด มาข่อยฟัด ไม่ใช่ของจริงบอก มาข่อยฟัด ข้าวหอมมะลิหั่นแหละ มา ลุงเสือ นี่ ว่าสิเอาไปจำหน่ายให้ค่ารถเกี่ยวเขาสิได้จักบาทบุนี่ อันนี้นะบ่ ย่าลาอยากพัด ย่าลาอยากพัด อันนี้ตากกี่แดดแล้ว โอ้ย มัน ตากแล้วแห้งแล้ว เออ มันฟาดไปเรื่อยๆนะ อ๋อ วันนี้ก็ฝนริน ฝนรินก็เลยคาอยู่นี่แล้ว แต่ว่าวันนี้ต้องเสร็จ ก็เขาซึ่งกันแล้ว มาดูค่อยฟาด เออ ฟัด พัด พัด ฟัดก็ว่าฟัดไม่ฟาด มาดูค่อยฟาด เป็นเบิดอยู่แล้วจ้ะ ไม่ หันมาทางพี่ก็บ่ได้บ่เดี๋ยวนี้ เออ เขาอันนั้นเขา บ่เขาดอก เออ มาคือคือนี่ มาคือคือ โอ้ย มา อันนี้คือ เอาให้มันได้เข่าเด้อ เอาเมล็ดลีบออกเหรอ อ๋อ เอาเมล็ดลีบออก พากันไปใส่ที่มาหลายคนกันนี้ มาส่ง มาขนนี่แหละ มีอะไรให้ขนไปบ้างเนี่ย มากินเขาอยู่ มาเอาฟ้า มาเอาเฟืองได้บ่ มาเอาเฟือง มาเอาเฟืองบ่ แม่น จะโยนไปสักไกลเลยนะ ดูดู โยนไปใส่ซะ โยนมาเข้าเฮือนนี่ เออ โยนมาทางพี่แหม มันจะได้ขนยังไง เออ เดี๋ยวเอากระโปดทะแยงออกกับขนเลย เบ็ดมัดละ 5 บาทได้บาทนี่ ว้าย ว้าย บ่ได้มาตีซอยเนาะ ว้าย เดี๋ยวดูเม็ด ป้ายบัดนี้คนคนคน มันกินดีอยู่บ่ย่า เฟืองข้าวเจ้าเนาะ มันหอมเด้ โอ้ เม็ดใหญ่ตัวนี้ ข้าวมะลิแหละนี่เสือ เออ แต่ว่ามันไม่ใช่มะลิเหมือนแถวสุรินทร์ เออ เอา เอาข้าวนี่ แต่ก็หอมอยู่ เอาข้าวมานี่ อันนี้มันข้าวกลางนะเสือ มะลิบ้านเรามันจะหลายเดือนกว่า อันนี้ข้าวเจ้า 15 เขาเอง พอ 10 ซองให้คอยอยู่บ่ย่า ฮะ ได้พอ 10 ซองให้คอยอยู่บ่ อยู่ละมา แก้ออกเสือ บ่ได้ดอกบ่ เอาไม่ได้เด้ว่ะ บ้าคอยว่ามันสิได้อยู่ กองใหญ่อยู่ ข้าว 10 ซองบ่ได้หลายปานใดเด้ อ้าว ไป บัดนี้คน คน สาย พรุ่งนี้ พรุ่งนี้ เตรียมทำงาน พรุ่งนี้อะไร ฮะ ที่ไหน ลุงเสือ สิไปทาสีบ้านป้าอ้วน อ๋อ จะเก็บข้าวให้เสร็จเรียบร้อยก่อนวันนี้ กินแต่แม่ปูเฮ็ดหยังกินล่ะ ข้าวบ่อึดแล้ว ทอดไข่กินแม่เสือ เออ ก็กินทอดไข่นั่นแหละง่าย เอามาวางไปเลยนี่คือบ่ ไข่สิทอดปุ๊บ่ ๆ มาขนของบ้านเขาก็ต้องกินข้าวบ้านเขา บ่ล่ะ พากันโหนฟางนี่ให้มันแล้วนี่ คุ้มค่าเลยบ่ เออ ให้มันคุ้มไปเลย ขนฟางนี่ล่ะ ขนฟางให้มันแล้วนี่ล่ะ มีใครหัว บ่ล่ะ บ่ กิน กินไข่ก็ได้ นี่พอละคุณนึกว่า เสือบัดหิวข้าวลุกไปขึ้น ดูหมาสองตัวนี้น่ารักจัง เดี๋ยว ดังไฟก่อน มีแต่ข้าวเหนียวได้ ข้าวเจ้าบ่ได้หุงได้เสือ ไอ้เสือกินข้าวเหนียว เสือบ่ได้ได้เวียกดอกมื้อนี้ แม่อยากนอนอย่างเดียวนั่นบ่ ห่วย เราขึ้นว่าถ่ายต่อจังเลยนะ เอาไปหมดเลย ไม่ให้เหลือเลย เขาไม่ได้ใช้เหรอที่นี่ ไม่ ไม่ใช่ ย่าตอบเองเสือเอ้ย ควายดอก เขาบ่มีวัวมีควายดอก ย่าตอบเอง เขาบ่อันใส่ดอกว่าซั่น เขาว่าสิปลูกเฮ็ดเฟืองเด้หั่นล่ะ เอาบ่ใส่ เอาไปโลดเฮา คำซุมเจ้าบ่มาเอา ข้อยก็สิปลูกเฮ็ดเฟืองนั่นแหล้ว เฮ็ดเฟืองก็ฮุบเอาอยู่ในนาเขาพุ้น เอาตัวรถเกี่ยงมากินหมูน จำเป็นเราเดี๋ยวขึ้นไปเหยียบ เดี๋ยวปุ๊บขึ้นไปเหยียบเราก็แบ่งตั้งแต่วันเนี้ย แล้วก็เอาถุงระยะ หัวแบ่งซ้อนให้ก่อนเนี่ย ไม่ต้องเฮ็ดดอก ภาษาเอ้ย ทุกคนละพาเดี๋ยวอันนี้ละกะมื้อ เสือมันหิวข้าว เสือมัน เห็นมันกินข้าวเหนียว วันนี้มันนอนเบิดมื้อ ถ้ามันกินข้าวเหนียวแต่มันนอนทั้งวัน แม่นบ่ เออ ไม่ต้องเฮ็ด เดี๋ยวเฮ็ดเจ้ากินโลด ข้อยกินแล้ว นี่ เดี๋ยวดอก กินละได๋ ถ้ามันกินข้าวเหนียวแล้วมันจะนอนทั้งวันเลยเสือน่ะ มันสิบ่ได้เฮ็ดเวียกบ่ มันสิบ่ได้เฮ็ดเวียก บ่ให้กินละเสือเอ้ย ย่าบ่ให้กินละซั่น จ้าได้ได้ลุงเสือ เขาไม่ยังบ่ง่วงดอก เขาไม่บ่ง่วง เขาไม่น่ะใส่ตัวดี เขาไม่นี่หมูน่ะ โอ้ย บ่ได้กินละเสือเอ้ย กระถางดอกไม้ทำไมไปอยู่แบบนั้นน่ะ ใครได้มานั่นน่ะ อย่างใหญ่เลย ปิ้งปลาส้มปลาเบี้ยวแต่พุ่นล่ะ ก็เลยก็ ปิ้งปลาส้มหวะ ปลาส้มบ่ กินไม่ต่อก็ได้วะเสือวะ โอ้ หมดถุงไว้ ทางไปมันน้อย สร้างอยากเลยเนาะ ฮุบเอาอันบ่เป็นหมัดก็ได้ ปุ๊ ผิวมันสิผิว มันละปิว มันเป็น เอาแต่เป็นมัดละพ่อ เอาไว้ทางใต้อะ ถ้าเป็นมัดนั่นละ แสดงว่ามันกินดีเด้เนาะ เออ มันมีแต่เฟื่องเนี่ย เวลา ได้แกะให้มันอยู่บ่ย่า มาลางานนี่ ลางานวันที่ 1 อันวันที่ 5 อันเดือนหน้านี่ มันละมีได้เผลอว่ามันกิน ก็ละเอาไปไว้ ค่าแต่ยากเวียกคือว่าเนาะ ค่าแต่ยากเวียก ละมันที่ 1 ที่ 2 ธันวาเนี่ย มีได้เผลอได้บัดนี้ เออ เผลอเลี้ยงเขาก็ยากเวียก แม่นนะ แล้วก็เลยเอาไปไว้ให้มันกินยามนั้นละ เดี๋ยวนี้นะมันได้เลี้ยงได้อยู่ เออ แม่นนั่นแหละ ก็เลยว่า โอ๊ย ไปเอา คือเห็นเขาอันนี้แล้วเอาไปไว้ เอา ก็มาเป็นสะใภ้ถึงที่แล้วล่ะ เออ หาพูดได้ เมื่อละวะ มัดเอาตัวมีเชือกอยู่ โอ้ย หนาวเด้ หนาวอ่ะ เสือใหญ่ เออ เสือเล็ก เสือใหญ่ เอาละ เอาละ ลายมือแล้ว เสือใหญ่ เสือน้อย เอาไว้พุ้นละ ทุกคนยังไม่เคยกินดอก เดี๋ยวนี้เอาไว้กิน จะโดนเรียกไหมเนี่ย ฮะ บรรทุกเกิน บรรทุกเกินบ่ เอาอย่างนั้น โดนจับแน่ มันลดคนละมัดสองมัด นี่นะคะ ขนกลับเต็มคันนะคะ ของฝากบนเหลือบนรอด กินได้กี่วันนะย่าเนี่ย ตั้งแต่วันที่ 1 มันถึงวันที่ 10 นู่นแหละ จนจบงานใช่ไหม แสดงว่าจ่ายมื้อละมัดเด้นี่ ให้กินวันละห้ามัด ตั้งแต่วันที่ 1 จนถึงวันที่ 10 ธันวา โอเค อันนี้เตรียมไป คลิปนี้ก็ประมาณนี้นะคะ เต็มคันรถแล้วพี่น้อง ขอจบคลิปไว้เพียงแค่นี้ก่อนนะคะ สวัสดีค่ะ กดไลค์ติดตามให้กำลัง